হুজুর, ইয়ানরে কক্সবাজার হঅ দে না? আল্লাহ, আল্লাহ। ইয়ানরে কক্সবাজার হঅ দে না? পাঁচ তলা উঠি গেলে, ইয়ান উঠি গেলে থাকি গেলা। ইয়ান এমনি খরচ বেশি, অনরে সব সময় কম খরচে ভালা গিয়ান দিমু, তারা দুইজনে, ইতারা কম খরচ তো, হ্যাঁ। লাগে। ইতারা 500 টিয়া গরি ন দিয়ে অনরে? হয়। ধরন, মাত্র 500 টিয়া লন, ইয়া গরিবেন। কি? খরচ দেখুন, গরিবেন, হিসাব গরিবেন, লাতি হিসাব গরি দিবেন এই মানে। লাতি হিসাব গরিবেন। এটা যা খরচ, হ্যাঁ। অনত্তুন গরিবেন, অত টিয়া আছে না? হ্যাঁ, অনে খরচ গরিবেন, যাইতে অনরে টিয়া বেগুন দিবা লাগবো, বুঝাই নে। কোনো সমস্যা নাই। তোরা দিয়ে দে, আঁই খরচ গইজ্জাম। অনে হিসাব লাইবেন, আর তো হিসাব পাইবো, অসুবিধা নাই তো, অনে খরচ গরিবেন, বাস। আচ্ছা, ঠিক আছে। আচ্ছা। ইয়ান না? হ্যাঁ, ভাই। হিসাব মিলাইত কেন হয়? হ্যাঁ? এ ফজু তারার লয় কক্সবাজার আইলাম যে, আর হয়তো তুই খরচ গরিবি, 500 টিয়া গরি রাখো। হবুক, হিসাব গরি সাহায্যে প্রায় আঁত্তুন 3200 টিয়া বেশি খরচ অই গিয়ে। হ্যাঁ? ই কোন কাম অইল কি? আর হিসাব অনাতে না যাইয়ুম কেন গরি, আঁত্তু তো টিয়া পয়সাও নাই। হ্যাঁ, কি মুসিবত না? হ্যাঁ? এ বন্ধু। কি মানে? খালি তুই হিসাব কেন দিয়স? তুই হিসাব মানে তুই 500 টিয়া গরি লইয়ো, দিয়ো আঁরে। বেগদিন সারা দিন খরচ টরচ গরিয়েরে, তারপরে এই যে 500 টিয়া গরি দিয়ো তো তোরা চাইরজনে, আর তো হিসাব তো ন মিলে, আর তো হিসাব ন দিলি তোরা। হিসাব কর। দাদা, একটা কথা কইম না? কি? কিছু মনে হচ্ছে তো মুরব্বি মানুষ। হ্যাঁ। তোর লয় হিসাব গরন মানে অনর লয় বেয়াদবি গরন। অনর লয় বেয়াদবি গরিত পারতাম না। লাগবো না হিসাব। যেদ্দুর অইয়ে, অনর তো লাভ বেশি গেলে অনর হাছে গিয়ে, কম গেলে অনর হাছে গিয়ে। আমি কোন ধরনের কথা? এই কোন ধরনের কথা? লাভ বেশি গিয়ে, কম গিয়ে? তার তো যে যাইবে যে খরচ হিসাব ন দিবা না বা? হিসাব তো তুই। আর কিন গরিত চাই, অনর লয় কোনোদিনও বেয়াদবি গরিত। ও, টিয়া পয়সার মধ্যে বেয়াদবি, টিয়া দিবি কি, কিছু না, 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 না। টিয়া দিও। দাদা, অনে মুরব্বি মানুষ বুঝুন না? আব্বাত্তুন 2-3 বছরর, না, আর দাদাত্তুন 2-3 বছরর। অনর লয় বেয়াদবি গরিত না, একজন। অনর এইসব দরকার নাই তো, দূর গরো না, যা গিয়ে গিয়ে, অনর মনে গরো লাভ অইয়ে দে, দূর গরো। তুই কোন ধরনের কথা? আর তুই টিয়া খরচ করতে পারলে না গেলে? হানতে লাগবে তো কিল্লাই? আর তুই টিয়া খরচ করতে পারলে না? ইয়া, অনর তো আচ্ছা, ইয়া, হুদু বাতি গিয়ে লাগবে। প্রায় 3275 টিয়া বেশি খরচ গিয়ে আর। এই দূর খরচ অইবো, আঁই অনরে হই। হ্যাঁ। ওই তো আঁরা 500 টিয়ার জন্য দিই না? হ্যাঁ। ওই তো 2000 টিয়া, ওই তো অনরে বেশি লাভ দে কিল্লাই, অনর তো লাভ দে। আঁর তো লাভ দে তো আরো কম গিয়ে। অনর তো আরো 100 টিয়া গরি আরো উল্টা লাগে। না, আঁই তো হিসাব গরি, আঁই তো পাই, তুই পাই হিসাব আছে। আর কত ন? কি? অনে একটা হিসাবে বাড়তি অদ্দে কিল্লাই, মানে অনে ইয়াল্লাই, অনে পড়ালেখা হদ্দুর বুঝবো। আরো হদ্দুর পাই, একবার হিসাব গইত্তে লাগবো, হিসাব হিসাব। পড়ালেখা হদ্দুর? পড়ালেখা মানে আমি ব্রিটিশ আমলের মধ্যে মেট্রিকে অনার্স দিই। মেট্রিকে অনার্স তো বুঝছি, ব্রিটিশ আমল। তাই এই আমলের মধ্যে ক্লাস 8 পর্যন্ত দিও, আর তারপরে ন পড়ে, তোর ধরলে। ন বুঝো? হ্যাঁ। অনে এক্কেনা পড়ালেখা বেশি গইজ্জুন, এই সে 15 হিসেবে বেশি আইয়ে। আঁই কম গইজ্জি, আঁর হিসেবে কম আইয়ে, অসুবিধা নাই। রিল্যাক্স। কক্সবাজার বেড়াইতে আইছো তো, এনজয়, এনজয়, কি লাগবো তো না, এনজয় করো, যা। দরকার অইলে আজি আবার 500 গরি দিও, আঁরা তিনজনে, অনে খরচ গরিবেন, ঠিক আছে না? আরে বাবা। আর একটা বন্ধ কথা।